ఈరోజు టేస్టీగా సింపుల్గా చేపల ఫ్రై ఎలా తయారు చేసుకోవచ్చో చూద్దాం. దానికోసం ముందుగా ఏ రకం చేప తీసుకున్నా కానీ మనకి టేస్ట్ బాగుంటుంది. సో ఏ టైప్ చేప తీసుకున్నా కానీ ఈ ప్రొసీజర్లో చేసుకుంటే టేస్ట్ బాగుంటుంది. ఇంకా దీనికోసం 8 నుంచి 10 వరకు చేప ముక్కల్ని తీసుకోవాలి. ఇలాంటి ముక్కలు తీసుకున్నట్టయితే మనకి ముళ్ళు తక్కువగా ఉంటుంది. సో అందుకని మనం ఫ్రై చేసుకున్నప్పుడు ఇలాంటివి తీసుకుంటే మనకి ఎక్కువ ముళ్ళు లేకుండా ఉంటుంది. దీనికోసం నేను 9 వరకు చేప ముక్కల్ని తీసుకున్నాను. ఈ చేపల్ని బాగా వాష్ చేసుకుని మంచిగా తెల్లగా వచ్చే వరకు, అంటే కొంచెం బ్లడ్ లాగా ఉంటుంది కదా, అదంతా కూడా పోయే వరకు బాగా వాష్ చేసుకోవాలి. దాంట్లోకి పావు చెంచా పసుపు, రుచికి సరిపడా ఉప్పు, నేను ఇక్కడ 1 టీ స్పూన్ వరకు వేస్తున్నాను. మనకి సాల్ట్ తగ్గినట్టయితే ఇంకొంచెం యాడ్ చేసుకోవచ్చు కాబట్టి నేను కరెక్ట్గా మన టేస్ట్కి తగ్గట్టుగా వేస్తున్నాను. ఒకవేళ సరిపోకపోయినా కానీ మనకు సాల్ట్ అనేటప్పటికి ఎప్పటికైనా యాడ్ చేసుకోవచ్చు. లాస్ట్లో మనం దించేసే ముందు టేస్ట్ చూసుకుని యాడ్ చేసుకోవచ్చు. అందుకని నేను ఒక టీ స్పూన్ వరకు సాల్ట్ వేసాను. ఇంకా 1.5 టీ స్పూన్ కారం, ఇంకా 1 టేబుల్ స్పూన్ గరం మసాలా పౌడర్. ఇప్పుడు ఇదంతా కూడా బాగా మిక్స్ చేసుకోవాలి. సో ఈ విధంగా మనం మ్యారినేట్ చేసుకున్న తర్వాత మూత పెట్టుకుని 10 నిమిషాలు ఉంచుకోవాలి. అంటే 10 నిమిషాలు అంటే మనం ఆనియన్స్ అవి కట్ చేసుకునేటప్పటికి మనకి ఆ టైం సరిపోతుంది. ఇప్పుడు ఉల్లిపాయ పేస్ట్ కోసం ఒక 3 మీడియం సైజు ఉల్లిపాయలు తీసుకుని ఈ విధంగా కట్ చేసుకుని, ఇంకా ఒక పావు కప్పు వరకు కరివేపాకు. ఇప్పుడు దీన్ని గ్రైండ్ చేసుకుందాం. చూసారు కదా, ఈ విధంగా మనం గ్రైండ్ చేసుకుంటే ఫ్రైకి బాగుంటుంది. ఇప్పుడు ఫ్రైకి రెడీ చేసుకుందాం. ఇప్పుడు స్టవ్ పైన ప్యాన్ పెట్టుకుని ఒక అరకప్పు వరకు ఆయిల్ని వేసుకోవాలి. మనం ఫిష్ని ఫ్రై చేసుకుంటాం కదా, అందుకని అరకప్పు వరకు వేసుకుని ఇవి ఫ్రై అయిన తర్వాత మళ్ళీ ఇదే ఆయిల్లో మనం ఆనియన్స్ని కూడా ఫ్రై చేసేసుకోవచ్చు. అప్పుడు చూసుకుని మనం ఆయిల్ ఎంత ఉంది అని చూసుకుని దాన్ని బట్టి మనం ఆనియన్ని వేసుకుని ఫ్రై చేసేసుకోవచ్చు. సో ఇప్పుడు వరకు మాత్రం ఒక అరకప్పు వరకు నూనెను వేసుకుని, నూనె వేడయిన తర్వాత మనం యూజ్ చేసిన ప్యాన్ని బట్టి 2 ముక్కలు లేదంటే 3 ముక్కలు ఒకేసారి ఫ్రై చేసుకోవచ్చు. ఇలా నూనె వేసిన వెంటనే స్టవ్ ఆన్ చేసుకుని వెంటనే పసుపు వేసుకుని మిక్స్ చేసుకున్నాం అనుకోండి, మనకి చేప ముక్క ఈ ప్యాన్కి అంటుకోకుండా ఉంటుంది. మనం ఎగ్స్ కానీ ఇలా ఫిష్ కానీ ఫ్రై చేసుకునేటప్పుడు మనం ముందే ఆయిల్లో ఇలా పసుపు వేసుకుంటే అడుగును అంటుకోకుండా ఉంటుంది. లేదంటే బంగాళదుంప ఫ్రై చేసుకున్నప్పుడు మనకి బాగా అడుగంటేస్తుంది కదా, సో మనం ముందు పసుపు వేసుకుంటే అంటుకోకుండా ఉంటుంది. నూనె కాగిన తర్వాత చేప ముక్కల్ని ఇలా వేసుకుని ఫ్రై చేసుకోవాలి. వేసుకునేటప్పుడు స్టవ్ని లో ఫ్లేమ్లో పెట్టుకుని ఫ్రై చేసుకోవాలి. మనం యూజ్ చేసిన ప్యాన్ని బట్టి మనం ముక్కలు అడ్జస్ట్ చేసుకోవాలి. లేదంటే మళ్ళీ ఒకదానిపైన ఒకటి పడినా కానీ మనకి సరిగ్గా ఉడకవో, లేదంటే చేప ముక్కలు విడిపోతాయి కదా. ఇలా వేసిన తర్వాత 1 నిమిషం అలా ఉంచినట్టయితే మనకి అడుగున వెంటనే ఫ్రై అయిపోతుంది, అంటే ఉడికిపోతుంది అన్నమాట. ఇప్పుడు ఒకసారి టర్న్ చేసుకుని రెండో వైపు కూడా ఫ్రై చేసుకోవాలి. మనకి ఎప్పుడు కూడా చేప ముక్క వేయంగానే అడుగున అంటుకుంటుంది కదా, చూసారా, ఇలా పసుపు వేయడం వల్ల మనకి అడుగున అంటుకోకుండా వచ్చేసింది. మనకి ఇంకా అడుగున అంటుకుంది అంటే మనం వేసిన ఈ కారం ఇవే కానీ మనకి ఈ మొక్క అంటుకోదు. జాగ్రత్తగా ఈ విధంగా అన్నీ కూడా ఫ్రై చేసుకోవాలి ఒక్కొక్కటిగా. ఇదే విధంగా మిగిలినవి కూడా మనం ఫ్రై చేసేసుకోవాలి. అన్నిటిని ఫ్రై చేసుకున్నాక ఆనియన్స్ వేసుకుని చేసుకోవచ్చు. చేప ముక్కలన్నీ కూడా వేగిపోయిన తర్వాత మనం ముందుగా గ్రైండ్ చేసుకుని ఉంచుకుంటున్నాం కదా ఉల్లిపాయ ముద్ద, అది వేసుకుని ఫ్రై చేసుకోవాలి. అలాగే ఆయిల్ మనకి సరిపడా ఉందో లేదో చెక్ చేసుకుని, ఒకవేళ ఆయిల్ ఏమన్నా కొంచెం తక్కువ ఉన్నట్టయితే
ఈ విధంగా ఆనియన్ వేసేసుకోవాలి. మనం ముందు రెడీ చేసుకుని ఉంచుకున్నాం కదా, అది మనకి ఆయిల్ చెక్ చేసుకుని మనం ఫ్రై చేసుకున్న తర్వాత ఆయిల్ ఏమైనా తక్కువ ఉన్నట్టయితే కొంచెం మళ్ళీ ఆయిల్ని యాడ్ చేసుకోవాలి. మనకి ఇక్కడ సరిపోయింది కాబట్టి నేను యాడ్ చేయట్లేదు. మనం అరకప్పు వరకు ఆయిల్ వేసుకున్నాం కదా, అది ఇక్కడ సరిపోయింది. ఒకవేళ ఏమైనా తక్కువ అనిపించినట్టయితే కొంచెం ఆయిల్ వేసుకుని అప్పుడు ఆనియన్ని మగ్గనివ్వాలి. 1 నిమిషం పాటు మూత పెట్టుకుని మగ్గనివ్వాలి. ఇప్పుడు 3 పచ్చిమిరపకాయలని వేసుకుని ఒకసారి కలుపుకుని, పచ్చిమిరపకాయ టేస్ట్ బాగుంటుంది కదా, సో అందుకని ఒకసారి మనం ఎంత కారం వేసుకున్నా కానీ అడ్జస్ట్ చేసుకుని కొంచెం పచ్చిమిర్చి వేసుకుంటే టేస్ట్ బాగుంటుంది. ఇప్పుడు మూత పెట్టుకొని ఉల్లిపాయ పచ్చివాసన పోయే వరకు మగ్గనివ్వాలి. అలాగే మధ్య మధ్యలో మూత తీసుకుని మనం గరిటతో కలుపుకుంటూ ఉంటే ఉల్లిపాయ అడుగున అంటకుండా ఉంటుంది. ఉల్లిపాయ పచ్చివాసన పోయిన తర్వాత ఇప్పుడు గరిటతో కలుపుకుంటూ మూత తీసేసి ఇంకా మూత పెట్టకుండానే ఫ్రై చేసుకోవాలి. అప్పుడు మనకి కొంచెం క్రిస్పీగా కొంచెం బాగా ఎక్కువగా ఫ్రై అవుతుంది. మనం మూత పెట్టి ఎంత ఫ్రై చేసుకున్నా కానీ ఎంత ఉడికించుకున్నా సాఫ్ట్గా ఉంటుంది కాబట్టి మూత తీసేసి ఈ విధంగా గరిటతో కలుపుకుంటూ ఫ్రై చేసుకోవాలి. మనం ఇందులో కారం అది వేసిన ముక్కల్ని మనం ఫ్రై చేసాం కాబట్టి మనకి ఈ ఉల్లిపాయ వెంటనే కలర్ వచ్చేసినట్టుగా ఉంటుంది, కానీ మనకి కలర్ రావడానికి టైం పడుతుంది. అందుకని ఒకసారి చూసుకోవాలి. మనం మామూలు ఆయిల్లో ఫ్రై చేసాం అనుకోండి, గోల్డెన్ బ్రౌన్ కలర్ వచ్చింది వెంటనే తెలిసిపోతుంది. కానీ మనం ఇలాగా చేప ముక్కలు ఫ్రై చేసిన ఆయిల్లో వేసాం కాబట్టి ఆ కారం అంతా కూడా దీనికి పడుతుంది. అందుకని మనకి గోల్డెన్ బ్రౌన్ కలర్ అనేది వెంటనే కలర్ మారిపోయినట్టుగా ఉంటుంది. అందుకని చూసుకొని అప్పుడు మనం మార్చుకోవాలన్నమాట. ఇప్పుడు ఈ ఆనియన్ వేగిన తర్వాత మనకి ఆయిల్ అనేది సపరేట్ అవుతుంది. సపరేట్ అవుతున్నప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని ఇంకొంచెం ఫ్రై చేసుకోవాలి. మనం అల్లం వెల్లుల్లి పేస్ట్ మనం చేప ముక్కలకి పెట్టి వేయించామనుకోండి, ఆయిల్ అంతా కూడా స్ప్రెడ్ అయిపోయి ఆయిల్లో ఈ అల్లం వెల్లుల్లి పేస్ట్ ఒకటి మాడిపోతుంది. అందుకని ఈ విధంగా వేసుకుంటే మనకి ముక్కలకి పడుతుంది, అలాగే ఉల్లిపాయకి కూడా పడుతుంది కాబట్టి టేస్ట్ బాగుంటుంది. మనం ఎప్పుడైనా కానీ ఏ ఫ్రైకైనా కొంచెం డీప్ ఫ్రై లాగా కొంచెం షాలో ఫ్రై చేసుకున్నప్పుడు ఈ అల్లం వెల్లుల్లి పేస్ట్ ముక్కలకి పెట్టేసాం అనుకోండి, ఆ ముక్కలతో పాటు ఈ అల్లం వెల్లుల్లి పేస్ట్ కూడా బాగా ఫ్రై అయిపోయి మాడిపోతుంది అనమాట అల్లం వెల్లుల్లి పేస్ట్. అందుకని ఈ విధంగా మనం ఆనియన్లో వేసుకుంటే మనకి ముక్కలకి పడుతుంది, ఇంకా కూరకు కూడా ఈ ఉల్లిపాయకి కూడా బాగా పడుతుంది కదా. ఈ విధంగా ఆనియన్ మొత్తం ఫ్రై అయిపోయి ఆయిల్ అంతా కూడా పైకి వస్తుంది అన్నప్పుడు ఈ చేప ముక్కల్ని వేసేసుకోవాలి. చేప ముక్కలు ఆల్రెడీ ఉడికిపోయినాయి కాబట్టి చాలా జాగ్రత్తగా వేసుకోవాలి. మనం డీప్ ఫ్రై చేసుకున్నాం అనుకోండి త్వరగా విడిపోదు. మనం షాలో ఫ్రై చేసుకున్నాం కదా, ముక్క కొంచెం సాఫ్ట్గా ఉంటుంది కాబట్టి విడిపోవడానికి ఛాన్సెస్ ఎక్కువగా ఉంటాయి. అందుకని కొంచెం జాగ్రత్తగా చూసుకుని ముక్కల్ని వేసుకోవాలి. మనకి ఈ ముక్క విడిపోయినా కానీ ఈ ఆనియన్లో ఉన్న సాల్ట్ కారం అంతా కూడా బాగా పడుతుంది కదా, అందుకని మనకి విడిపోయిన ముక్క ఇంకా బాగుంటుంది టేస్టీగా. చిన్న చిన్న ముక్కల్లాగా వస్తాయి చూసారా, వాటి టేస్ట్ ఇంకా బాగుంటుంది. మనకి సర్వింగ్కి కొంచెం విడిపోయినట్టు ఉంటుంది, కానీ టేస్ట్ అయితే మనకి విడిపోయిన ముక్కలవి చిన్నగా వస్తాయి చూసారా, అవి టేస్ట్ బాగుంటాయి. 1 నిమిషం ఇలా ఉంచిన తర్వాత నెమ్మదిగా ఒక్కొక్కటి టర్న్ చేసుకోవాలి. మనం ఈ కింద నుంచి పైకి ఉంది కదా, ఇలా వీటిని పైకి తీసుకొచ్చేస్తే మనకి అడుగునున్నవి కూడా బాగా ఉడుకుతాయి. ఈ ఆనియన్ పేస్ట్ ఇలా సర్దుకున్నాం అనుకోండి, మనకి అన్ని ముక్కలకి కూడా బాగా కారం అది కూడా బాగా పడుతుంది. అలాగే మనం ఈ ఆనియన్లో ఇంకా మనం సాల్ట్ అది వేయలేదు కదా, సో ఒకసారి సాల్ట్ ఇవన్నీ కూడా సర్దుకున్న తర్వాత ఒకసారి సాల్ట్ స్ప్రింకిల్ చేసుకుంటే మనకి ఉప్పుగా బాగుంటుంది. సాల్ట్ అది కరెక్ట్గా పడుతుంది. మనం ముక్కలో ఎంత పట్టించినా కానీ మనం ఆనియన్లో వేసుకుంటే టేస్ట్ బాగుంటుంది.
మనం కలుపుకోవడానికి కూడా చేసుకుంటున్నాం కదా ఈరోజు ఫ్రై. స్టార్టర్ లాగా అయితే మనం ఉల్లిపాయ వెయ్యం కాబట్టి పర్లేదు. మనం ఇప్పుడు రైస్లో కలుపుకోవడానికి ఫ్రై చేసుకుంటున్నాం కాబట్టి ఇందులో కూడా మనం కొంచెం సాల్ట్ వేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత మనకి ఆనియన్ కూడా ఈ ముక్కలకి బాగా పడుతుంది కదా, ఆ ఆనియన్ ఫ్లేవర్ ఫ్రై అయింది. మనకి ఎప్పుడు కూడా కొంచెం సాఫ్ట్గా ఫ్రై చేసుకున్నాము ముక్క అంటే కొంచెం విడిపోతుంది లైట్గా అనమాట. చాలా జాగ్రత్తగా మనం సపరేట్ చేసుకోవాలి. సో ఈ విధంగా మనకి ఫ్రై అయిపోయిన తర్వాత కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసేసుకుని మనం ఇదే ప్యాన్లో ఇలానే ఉంచినట్టయితే మనకి ఈ కొత్తిమీర ఫ్లేవర్ అంతా కూడా బాగా పడుతుంది. ఆ తర్వాత సర్వింగ్ బౌల్లోకి మనం ట్రాన్స్ఫర్ చేసుకున్న తర్వాత అప్పుడు మనం పైన కొంచెం గార్నిష్ చేసుకోవచ్చు కొత్తిమీరతో. ముందైతే మాత్రం ఈ విధంగా చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసేసుకుని అలా ఉంచేసుకోవాలి ఒక 5 మినిట్స్. రెడీ అయిపోయింది కదా. మనం సాల్ట్ వేయడం ఒకటి మర్చిపోయాము. ఆనియన్ వేసిన తర్వాత సాల్ట్ వేయలేదు కదా, అందుకని లైట్గా స్ప్రింకిల్ చేసుకుని మొత్తం కలుపుకుంటే మనకి ఆనియన్ బాగా కలుస్తుంది. ఎన్ని చేసినా ఒక్కొక్కటి మర్చిపోతాం కదా, అలాగా. చూసారు కదా, ఇప్పుడు మనకి చేపల ఫ్రై రెడీ అయిపోయింది. దీన్ని సర్వింగ్ బౌల్లోకి ట్రాన్స్ఫర్ చేసేసుకుని పైన కొత్తిమీరతో గార్నిష్ చేసుకుందాం.